my partner。 我是小朱，𠊎係 你是小朱啊，我是歐陽珊啊。哎喲，好高興認識你啊。 你也在找夥伴嗎？ 對呀，我就是找你呀。 哦，那 好高興啊。哎， 找腳踏車， 尋自行車。 Where is the bicycle？ 毋知咧，那不然我們分頭找找。 好啊。 OK，好，你跟你， 我往那邊了。 好，𠊎這片。 好，好， 加油， 加油，來。 哇，爺爺个公園。 I'm looking for my bicycle。 找腳踏車， 自行車。 哎， 總算， 哇，找到了！哎呀，找到了耶！ 哎，幹嘛？呀，麼个呀？應該就係呀。 哇，找到了耶！ 啊，還有麼个啊？ 哇，找到了！This bicycle is so beautiful。 係啊，自行車當靚呢。 哦，好好，我們裝起來啊。 哎呀，哇，開客，ready go。 This bicycle is so beautiful。 係啊，這自行車當靚呢。 很棒哦。哎，啊，喂， 麼个啊？哈？媽媽， 啊，怎麼了？ 這自行車恁靚，毋過愛賣麼个好？ Do you have an idea？ 𠊎係無想法哦。 哦， 你有想法嗎？ 我沒有想法。 該 怎麼辦呢？ 啊，𫣆來去旺旺啊，尋靈感，找靈感。 好，找靈感。 OK。 OK。 開客，ready go，Let's go！開客，ready go！ This bicycle is so beautiful。 係啊，這自行車當靚呢。